আগর যুগর মাঝে কোরবান কবুল অইয়ে না ন অয়, দেহা যাইতো। কোরবান গরি বরাতর গোস্ত লই যাইয়েনে অইনর টালর উঅরে এরিয়াইলে, এরিয়াইলে, মেলা খোলা জাগাত এরিয়াইলে, আসমানত্তুন অইন এক্কান আই বলে হাই ফেলাইতো ইয়ান। যিয়ান কবুল অইয়ে ইয়ান হাই ফেলাইতো। কোরবান কবুল অইয়ে দে ইয়ান দেহা যাইতো। আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মত অলর ভিতর এই রকমর বিধান থাইত ফাইত্তো ন। মানুষ অলত্তুন ফারা ফুরাইয়ে মানুষ, ধন দৌলত, দৌলত আলা মানুষ, বিত্তশালী মানুষ থাকিবো, কিন্তু কবুল অর না ন অর এ ভয়ে কোরবান ন গরিবো। এ ভয়ে আল্লাহ ইন তুঁই তুলি ফেলো। তাইলে আল্লাহ কোরআন শরীফত হদ্দে, ما كان الله ليعذبهم وأنت فيهم। ও রসুল, অনে জমিনত যতদিন থাইবেন, ততদিন ফইয্যন্ত আসমানত্তুন প্রকাশ্য গজব নাজেল অইতো ন। বড় গরি হন সুবহান। আরো বড় গরি হন না। আগে সরাসরি আসমানত্তুন অইনর বৃষ্টি নাজেল অইয়ে, অইয়ে না? ন অয়? আগে সরাসরি জমিনর তলদি আত গলাই দি উল্ডাই দি, অইয়ে না? আগে সরাসরি আকাশচুম্বী ফানি বইন্যা অইয়ে, তুয়ান অইয়ে, মানুষর হাবারত হাবার যেঁত্তে সামনে লইয়ে রক্ত ভরপুর অইয়ে। বাসনত লইয়ে দে বাড়ি ভাত। এডে দেখে দে বেইন লউ, দেখে দে বেইন কি? গজব। ফুরুষে ফুরুষে জেনা গরি, একজনর লয় আরেকজনরে লাগাইয়ের গি। বড় গরি হন, নাউজুবিল্লাহ। আগে গজব আইস্যে, দৃশ্যমান আছিল। আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মত অলর বিধান এন্ডইল্যা অইত ফাইত্তো ন। গুনাহ গরিবো, তওবা, গুনাহ গরিবো, আল্লাহ, কোরবান ন গরিবো ডরে। এলাকার বিত্তশালী অলে মানুষে, বিত্তশালী ব্যক্তিরা কোরবান করবে না, কবুল হওয়া না হওয়ার ভয়ে। আল্লাহ তুলি ফেলো, বউনে কোরবান গরক। গরি গুইন্যা হনো কিয়ানে হনো কিয়ার ফেডত যাইবো, হনো অভাবীর ফেডত যাইবো, হনো মিসকিনর ফেডত যাইবো, হনো এতিমর ফেডত যাইবো, হনো গরিবর ফেডত যাইবো। ইতে দুই আত তুলি দোয়া গরিবো। আল্লাহ ইতার উছিলা অইলে কোরবান কবুল গরিবো, বড় গরি হন। আরো বড় গরি হন না। যা, ওই এডে ন আইস, আঁর সমাজত তুই ন আইস, হ গই যা। ও হ গই যা, হ গই। ডর মানুষ অল। সমাজ দরকার আছে না নাই? সমাজর গুরুত্ব আছে না নাই? কোরবান কবুল অইবার লাই যত ভূমিকা আছে, তার মধ্যে এক নম্বর ভূমিকা হচ্ছে সমাজের।